안녕하세요. 서초동 법무사 행정사 김철중입니다. 오늘은 법원 앞에 나와 있는데요. 그 주식 리딩 사기 카드 취소 답변서에 대해서 알아보도록 하겠습니다. 우리가 그 주식 리딩방에 가입해가지고 보통 그 손실이 많이 발생하는 경우가 많아요. 그래서 주식 리딩 사기 이제 그 리딩비를 카드로 지급했을 때 카드 취소를 했는데 오히려 그 카드 취소하면 그 부당이득이나 손해배상 소송이 들어오는 경우도 있는데 가만히 놔두면 안 됩니다. 나중에 바로 답변서를 써야 되는데 답변서도 조목조목 반박하면서 잘해야 돼요. 뭐 때로는 반서도 생각할 수 있고요. 왜냐면 그 종목 추천해 준 걸로 보통 손실을 많이 입는 경우가 많아요. 리딩비도 날리고 손실도 나고 오히려 여러 가지 그 전자 어 거래법, 여러 가지 방문 판매법, 여러 가지 그 약관 규제법 이런 걸 들어 가지고 반박을 해야 됩니다.